ร้านอาหารเม็กซิกันจ้ะพี่น้อง ไปเบิ่งว่าข้างในมีหยังขายแหน่ ผักก็มีเบิดจ้ะพี่น้อง โหระพาก็มี กระถิน บักกระถินจ้ะ บักกระถิน บักกระถินใหญ่เนาะจ้ะ ผลไม้ก็มีจ้า บ้านเฮาเอิ้นอิหยังจ้ะ คือบักละมุดเนาะ บักละมุดยักษ์แหม ยังบ่เคยกินเด้อพี่น้องอันนี้ บักนัดก็มี บักหุ่งสุก บักม่วง มันสำปะหลังก็มีจ้ะ มีเผือก อันนั้นเผือกใหญ่จ้ะ อันนี้ก็สิเป็นเผือกน้อย แล้วก็เป็นอันนี้มันแกวค่ะ ฝั่งโน้นจะเป็นอาหารสดจ้ะ อันนี้อาหารคลุกแล้ว แนวอยากได้พี่น้องนี่ค่ะ อันแนวสิมาเอานี่จ้ะ หมูกรอบ เอาไปเฮ็ดผัดกะเพราครั้งที่แล้วแซ่บแซ่บ มื้อนี้สิมาเอาอีกจ้ะ เนี่ย นี่จ้า หมูกรอบๆ มื้อนี้สิไปเฮ็ดผัดใส่ใบหยังเกาะ ใบกะเพราอีก บ่แพงนะจ๊ะพี่น้อง ประมาณ 5-6 ดอลนี่จ้ะ กรอบๆ กรอบๆ กากหมูก็มีจ้ะ มื้อนี้มาเอาแค่นี้จ้ะ และพาพี่น้องมาเบิ่ง ได้แต่กากหมูจ้ะมื้อนี้ บ่ เอ้ย บ่แม่นกากหมู ไอ้หมูกรอบ หมูกรอบจ้ะ เดี๋ยวไปสามถุงจ้ะ 10 กว่าดอลเนาะ ผัดกะเพราหมูกรอบพี่น้อง หอมๆ เนี่ย ผัดกะเพรากับกะเพราอีหลีเนี่ย ออนซอนกะเพรา ออนซอนกะเพราอยู่เมกาจ้ะ ไปเก็บมาจากสวนเอื้อยนะ แซ่บๆ นำกันพี่น้อง พุ้นนะ กะเพราหมูกรอบ หมูกรอบก็ไปซื้อมาจากร้านเม็กซิกัน แซ่บๆ จ้า มาเด้อ มาเด้อ